ตัวอะไรนั่งคือตัวอะจังมุนนะสไลซ์พวนมุนครูนะออกบานมิโครนั่นนะใบนี่นะนะจำครูประเทศจ้าช่วยปราบเนี่ยนะอันนี้ครูแปลอยู่เนี่ยมาเป็นยุโรปไทยบัตรธรรมตรัสไอเดียรวมใจครูสุขโมดีสุขครูเนี่ยครูทำใจด้วยเราไม่พูดใจเพื่อนนี่คุยใจครูนี่เหมือนแปลนะนึกขนมเตียนนึกขนมนี่เลยครองจับปีนี้ตัวเนี่ยอัตโนกตะกตะทานีอาสกะเกียมตออาสกะเกียมกตะทานีแดนโอ้โหดอลตามเปะมัตติกังน่าน่าเล็กน้องอันนี้มีในทาอันนี้ได้กับห้องลูกครูอันนี้ได้มาได้อันนี้ได้อัดลูกครูมาตะกะได้สัตได้สัตกับห้องได้สัตมาคณะอันนี้แปลทาครูจราอันน่ะอันนี้ผู้จราอันผู้จราอันอันนู้นสมังสมาวิสมังมันสมานงตีจะตีตือการสลบไอ้นอกน่ะเกียมแม่กระเต้ามันจะมานักทานเลยมันนักทานได้มีซีจิตเ
ប៉ុន្តែនៅក្នុងលេខក្នុងមួយណាប្រធានរមើប្រធានឲ្យឃើញសិនរមើកិរិយាសព្ទសិនកិរិយាសព្ទលេខក្រៅនេះទេសុងនេះសុងនេះក្រៅនេះអានឹងកិរិយាសព្ទលេខក្រៅកិរិយាសព្ទលេខក្រៅនោះអានោះអានទេសុងអានកិរិយាសព្ទលេខក្រៅលេខក្រៅក្នុងអានេះនោះអមេរិកយកពីណាទៅចូលយកចូលគ្នាមកចូលណាអូខេអានេះតើយើងប្រែមុខបន្តទៅខ្ញុំប្រែយកពីអត្តណោអត្តណោកតាហើយមានលោកគ្រូជួយលោកគ្រូផ្សេងផ្សេងយកលេខក្រៅមកក្រុមតាគៀមបន្តោអសុកៈគៀមមេគៀមបន្តោសុខាលោកគ្រូអាចនេះបានទេមកនេះកណាបញ្យលចាប់ដល់បញ្យលហើយអាចប្រែបានទេតតតតហ្នឹងជួយប្រែទៅលេខក្នុងបលៃនេះគឺអវេសនៈកលៃទេរជាទេរជាត្រអរិយវិសនាទេសាប្រធាននេះបពុកលៃដាក់នេះសនាអូដាក់នេះសណោសនាហ្នឹងត្រូវខុសលុបស្អាលុបស្អីមួយចោលលុបស្អីមួយមកលោកគ្រូប្រែតែបានលើកមកថាតេពិខោលើកខោតម្លៃនោះចរិតថាត្រាក់ទៅហើយចរិតតេចារកម្មកាន់ចារលុបអានេះមួយលោកគ្រូជិះតេជុំបាត់សិទ្ធិជាមួយស្ថិរតានព្រះវិបុលភិអកលថាមកហើយចេតនាកាន់គាត់ចេតគុណនេះសាលាគុំហើយសាលាទាំងក្នុងសាលាអបឋានសាលាយើងក្នុងអបឋានសាលាសៃយនហសម្ភិក្នុងសៃយនហសម័យប្រទេសសំពរិសាគ្នាហើយបដ្ឋវន្តខាងនៅរឿងដែលត្រូវនិយាយអំពីដីអត្តណោណៈអត្តណោណៈតតតមកតាមទីខាងដូចនេះអក្សរកគៀងម្នាក់គៀងអ្នកបណ្ឌិតរីទីជាទីទៅកសិកម្មនោះអក្សរគៀងមកតោអំពីស្រុកឯនោះខោអាអត្តោនោះក្នុងត្រាប់សំប្រែរបស់ថាអតថេសុងអតថេសុងនិយាយហើយបកបីកថានៅបកបីកថាអត្តោកតកៈថានេះក្នុងទីដែលខ្លួនទៅហើយតាអសកៈគេបតោលៈតាពាក្យមន្តការនិទេថាដូចនេះអសកៈគេមកពាក្យម្នាក់ថាណាឫទីជាទីទៅកាន់ស្រុកឯនោះអសកៈគេបតោអំពីស្រុកឯនោះទៅទៅប្រយោគវិញទីតាប្រធានរូបបច្ចៈសម្មាញ់វិញសម្មាញ់កាន់តាពាក្យមូលលានសក្ការៈពះរញ្ញកាលៈមកតាំងតាំងពះមកតាំងហោតិជាទីស្មៅមិនស្មៅមានភួចច្រើនមានជ្រោះច្រើនមានដៃស្មៅនិងមានដៃក្រហមបើប៉ុននឹងត្រូវហើយប៉ុននឹងសាធុគ្នាណាកន្លែងនេះគេហៅថាសត្តមីបច្ចតៈណាអានេះនៅក្នុងធម្មបទទី3ណាអញ្ចឹងបានយើងមើលកន្លែងលក្ខណៈនេះប៉ុន្តែខ្ញុំបានអាត្មាសម្រួលបន្តិចដោយសារតែយើងទៅទាញតាមទម្លាប់របស់យើងអញ្ចឹងមើលកន្លែងនេះយើងអាចយកជាមេត្រាបានទេលេនេះបានអញ្ចឹងណាអញ្ចឹងបើយើងប្រកាន់គោលការណ៍ខ្មែររបស់យើងគឺយើងត្រូវរួមហើយអញ្ចឹងយើងរូបតាំងពីនេះទៅណែដោយសារមូលហេតុយើងរូបដល់នេះតាមពិតអំណាចស្វាបច្ច័យវាមានតានេះទៅណែអានេះនិងអានេះហើយចូលអានេះមែនណាប៉ុន្តែវាតកតងដោយផ្លូវសម្ព័ន្ធតកតងដោយផ្លូវសម្ព័ន្ធអញ្ចឹងបុរាណយើងគឺត្រូវតែរូបប្រយោគនេះប្រយោគមេត្រាថាមេបថមាមេត្រាអញ្ចឹងណានេះទាំងពីរភកវៈតាសត្ថងរហូតមកដល់និសណ្ណាអញ្ចឹងណាកណាទម្លាប់របស់យើងខ្មែរយើងចឹងចូលចិត្តនិយមប្រែរូបអញ្ចឹងប៉ុណ្ណាវាអត់មានបញ្ហាអីទេប៉ុន្តែជាថាជាទំនៀមរបស់យើងនេះណា
มรุเอรูปจะรู้แบบปิโคตังไลบานลึกท้าปิโคตังไลโนนะตรายเตอร์อันนี้พวกบริษัทจะอมตะตระตีอมตะเตอร์คนแต่วีจะตะไปใจมาเดตรายเตอร์กันจะรักในจุดบอดมวลเลือดนั่งเมียนเพียอย่างนั้นเฮยยังลูกครูปลายเตอร์จบเนี่ยเฮยโมกันวัดเจตุพูนอันนี้เฮยเดียดเฮยองคุยหรือก็คุ้งเลือดอุปทานอสลาเนี่ยนงสมัยไทยบราซิลจังบาลกระเทซองโปเลยเนี่ยนะปัทวีกระทังนักปัทวีกระทามอทามไหมทานเนี่ยอาสกะเกียมตะละมอนี้ตามเปะมัตตะกันมัตตะกังไอเตถาโดยเช่นจังอันนี้อัตโนกตะกตัดทานเนครุ่นตีได้ครุ่นเตอร์ไฮเตอร์ไฮอะไรนี่แปลกายเตียดฉัดไทยนี่คือเตอร์แปลเจตตะยาวพอดอย่างนั้นเฮ้ยครุ่นตีลูกครูครุ่นตีได้เลยเนี่ยครุ่นตีได้ครุ่นเป็นอย่างนั้นอันนี้จะฉัดไทยแต่ปนใต้ยังแปลกายครุ่นตีได้ครุ่นเตอร์ไฮเตอร์ไฮยังจังไรเนี่ยมูลให้บางยังรู้โดยสารบัตรสมารแม่เนี่ยยังอัตโนนี่โจปีเนี่ยมันอาจโจนทานในบานเตยยังลูกครูแปลตัวรูปอย่างนั้นเฮ้ยกลายเนี่ยทีสแปรลูกครูมันแปรเตอร์เฮ้ยปนใต้สมรู้ครบบทสมาร์เลยเนี่ยจังอาสกะเกี่ยมต่อนี่วิโจไรเนี่ยแกมันเนี่ยเนี่ยจังเตอร์รูปเตี้ยลูกครูอย่างนั้นรีตีจะตีเตอร์การสก๊อตไอโน่อมพีสก๊อตไอโน่อย่างนั้นโดยซาไตโจอ่อนเนี่ยลูกครูเนี่ยโจตรำแน่เนี่ยนี่แกมันเนี่ยเนี่ยนี่ตการนั้นอัมพีนี่ยังวิโจะสมควรว่าโจตรำเนติมันโจละทานเนติยังเตอร์ปลายรูปก็น่ะยังประโยคนี้ประโยคกัดเตเดบมนองทมบอกนะนาจังดังทันเนเตปิโคเฮนังกเทซองบังเตมีนิท้าเกริยาศัพท์นี่บานปราบมอบเทียนเนี่ยปราบปิโคเนี่ยเนี่ยเถื่อนเนี่ยยังกัตโตวิจิกะมีนิท้าเกริยาศัพท์ปราบเนี่ยเถื่อนมีนิท้าประเทศทั่วอำเภอคุณเองนะจังอันนี้อยู่แล้วลูกรู้เนี่ยนะหายดับเปหตุวิจิกะมีในทักไม่ยังการทำประโยคปราเกมันเพื่อคุณเองแต่ประโยคปราเกบัญชีเกประโยคนี้การตาเหตุกตุวิจิกะจังสรุปมงคลว่าไรมารุกรู้ปราในหุ่นลักษณะวิจิกะดาวเป็นครูแปลนี่อาสกะเกียมตออาสกะเกียมแม่เก็บนัดฮันเนรีตีจะตีเตอร์ครูนั่นรีตีจะตีเตอร์การสก๊อตไอโน่อมปีสก๊อตไอโน่เจ้าครูสมังวิสมังกะแต่แม่เปหุลังสักการะเปหุลังกาละมัตตะกังตามเปะมัตตะกังฮอเตะเนี่ยครูมีในท่าเจียตีสมาร์มันสมาร์มีนผู้จราญมีนครูจราญมีนได้อัดขมายมีนได้อัดกระหอมแต่ปนังยังโยจะวิกติกตาน่ะไรจังยังในไม่ยังตะบาน
คนไทยโดยสารลมนวมลมนวมประโยคบอกมาเยอะเม็ดกะไรนี่ได้ลูกครูท่าปลายตีโดยสารนี่จิตคุณนิยมเนี่ยคนไทยจิตตูเตอร์คุณนิยมลูกครูดักประเทียนหาบทนิมมอลโหดมอลโหดยังบ่ยังเกิดอัดโคเตครูคนไทยโคตรงเลยกะไรนี่คือโลกบอกมีในท่าบอมลองบอกลูกลูกจ้องเอายังปลายจีปัจจัตตะสัตตมัยปัจจัตตะเนาะโดยอาเจอุปโสทโอบอกบ้านบอกบ้านอัดโคเตบัวยังบอกเฮ้ยมวยเตี้ยวัตถุบอมลองได้ได้เฮ็ดพอยังมันอัดปลายยังนะเบอร์สันจีลูกเรียงจะจะซับอันนั้นยังสู้ปัญญามีเดียงจะสาบสอจิกุณนิยมจิวัตถุบ่มนองอย่างนั้นมีจิกุณนิยมสดมันอาจจะหาปฏิทินมวยโตกุณนิยมลังเทียนกุณนิยมลังเทียนจังจังบ้านวัตถุบ่มนองโลกโยตีในสระเนี่ยโลกประชาตีเนี่ยอาจจะรูปเพลินเนี่ยทีตีจะตีน้องจบใบมีท่าซ้อมได้ตีเนี่ยตีในโลกวันแต่ไอ้ข้อสักได้ไอ้ข้อเตะกรูอย่างนั้นปุ๊บปูกาแปรสำคัญสมบูรณ์จังให้ในตรากระโคเตมันโคเตเห็นนะคนไทยกรันธาใบยืงยุลอมปีกาแปรเนาะยืงแปรเนาะดักขดเนาะบุวัตถุอมนองในลูกโจนี่คือจังไอยืงแปรสัตว์ตะไม้จกของอัดในปัตมาพอดบ่นั่งนั่งไงตีปียังตีปีสรุปมุกโกลบไรจังยังมือจึงตัวตรำเตยต้องออกเด้อครูกะไรนี่มันแปรรูปออดครูเลยนี่คนแต่ใบยังแปรอัดไหนรูปอัดอัดเนี่ยอะไรเนี่ยกระไรจังบานอะไรไม้หางเตี๋ยวใสที่ตรังเนี่ยนะตอนบทพอเตียสาเตียใส่ให้ยังยอมรับยอมใส่แจงหลายที
จังเอวัดการเอเนี่ยเอาอีกแล้วแต่บางก็ต้องนะยังแก่สมบูรณ์ออกเคลียร์จังนะก็เลยเนี่ยยังมุนนังแปรยังสำลังมือเกียรติยาสับเกียรติยาสับนี่คือเมนเตียทีสไอปิจัยเลยเนี่ยก็เลยเนี่ยครูสไอปิจัยนาเปย์มาเนี่ยนาเปย์ดอกเปย์สะกุ้มอีอาจตันไนจังนาเปย์ปิจัยนี่คือวิจโจนครงกระตะจังโจนครงกระตะประโยชน์นี่ก็หาท้าเหตุกัตโตอภิปราบปราบเนี่ยปราบเนี่ยเถื่อมีในท่าบริจีนี่ก็จะให้แต่แม่เนี่ยบริจีนี่เอาคนไอ้เนี่ยเอาคนไอ้เนี่ยบริจีเอาเตยังเกอไอ้อ้อยแม่เนี่ยยังเกอไอ้ปลาเกอไอ้อ้อยจังประโยชน์นี่ก็หาท่าเหตุกัตโตวิจกะกลายเนี่ยก็นาการสมบูรณ์เลยเนี่ยแต่กลายเนี่ยบริษัทยังแปรท้าสักเชื่อต่างหลายอ่อยเนื้อเตี๋ยไซนังทิดายังมันไอรูปบานเดย์แม่นะรูปเตี๋ยไซเตี๋ยไซได้บอกย่อมทิดาทิดาบอกย่อมจังอัดไอรูปบานเต้ปนแต่บริษัทแปรท้าอ่อยเนื้อทิดาจีเตี๋ยไซไม่ท้าอ่อยอ่อยทิดาไหมทิดานั่นจีเตี๋ยไซดอกย่อมจังเซิงมีในทานยังขัดติยะนั่นคือจีโกนบอกเตี๋ยไซเดย์โกนเตียไซเดทิดาในโกนเตียไซบานแดจังกลายนี่คือเตาแต่รูปมาเนี่ยให้กลายนี่ลูกครูเตาแปรทานยังเกอออยหายแล้วเนี่ยลูกครูออยนึกวัตถุตรมแต่เตียซาเตียไซก็ใบบานปีมุนบงคือออยนึกอิสระทมปนแต่ดอกเป็ดดังจังขังคือเอาไอ้ใจวัตถุนาตรมแต่เตียไซบานไอ้คือเอาไอ้ปนังแดจังนะน่ะจังโยแล้วโยเหตุโตแม่นักรู้จังนะจังก็น่ะเปอร์เซนติกโซก็น่ะข้างมหานิมข้างสักยะนั่งก็น่ะไอ้โกนในขยมบุมราที่ด้านในโกนบุมราก็น่ะจังลูกครูต่อเตียดนั่งโยลับโยนั่งแม่นะต่อเตียดน่ะเฮ้ยตีบุ้นคือสกสไวเจมันเป็นเนตเปล่าเนี่ยเป็นเนตเปล่าจังเป็นเนตอะไรสกเป็นเนตเปล่านี่คือปลายประโยคเนี่ยประโยคเนี่ยคือมึกราเกียนเลยนะเป
ติดยังแกตุกยังเอาเตะเชื่อเตียนเมียนใบใบจังหวังก่อเชื่อเตียนเมียนจังหวังก่อนั่นตะโจเชื่อกับเราปีก็นักสาธุตรังนี่นะนั่งไงจังกนาปิญญุลปทานเตียดปิยกนี่คือเชียประโยคกรรมนี่คือนักขนงเตยังมือละจังกระทากรรมวิจิกะสำดาวยกบทกิริยาไม่รับบทกิริยาสัตว์ทมนั่งปราบเนวัตโธหรือกบโกได้เตยกิปูหรือกบเตยกิทเพอมีในท่าสำดาวท่าจิตูเตยกรรมบทดาวตัวจิตวิทยานจังเนื้อได้สำไรคือตัตยาพอดเห็นไหมประโยคกรรมมีในท่าประโยคกรรมเวียจิตใดกู้จิมุนประโยคกัดขณะจะได้กู้นำประโยชน์กัดอำเภอได้ประโยชน์กัดเพื่อการนาเกปราชีประโยชน์กรรมคือการบดได้รองอำเภอดาวตัวจีบเทียนวิ่งขณะนั่งประโยชน์กรรมขณะเนื้อกะไรนี่กะไรนี่ยังมือเนี่ยโดยสารบุญยังมืออาหารเนี่ยอาหารนี่คือปราบเนี่ยสาวเนี่ยไหมเนี่ยปราบเสถียรนาตบันดักเนี่ยจังระเบียบแปรลดประโยชน์คือยังเตาดาวตามตุ่มรวงของวิธีแปรไปเยอะคือตีมู้ยังแปรไอตบงอัลลปนะอัลลปนะยังมือเตียดมีอัลลปนะเนียมอัลลปนะนิบาตจำนองอัลลปนะปีบ่อยโชนอยู่จมูกขึ้นยึดแปลอัลลปนะเนียมมุนให้แปลอัลลปนะนิบาตที่วิเศษนะปนแต่ในขนมประโยคนี้มีอัลลปนะเด้เมียนปนแต่เนี่ยเมียนในเนี่ยไม่ใช่เล็กขนมเด้ไหมเนี่ยยังมืออัลลกราวเวียเนี่ยจังกลอยเป็นนั่งยังมือไอเตียดตีปีคือยังมือนิบาตดามสกไดนั่งมีนิบาตดามสกไดเด้อดอดเมียนเตอดเมียนเตนี่นะจังอดบัดดำสักได้ยังโจลมันจะเมียนเจ็ดไอ้เก๋กาละสัตตมัยจังเนี่ยเอกติวสังเมียนกาจีกาละสัตตมัยอดอดเตขังขังกราสันเนอจีเพียงกราสันอย่างนะจังขังกราเนี่ยคือเมียนแต่กาละสัตตมัยเฮยนั่งปะเทียนจังจับดาวแปรเลยกราอดไอเดปนตายในขนมตีนี่ก็หาทางประโยชน์เจริญประโยชน์และขณะนี้คือจิตตุตุวิเจริญนั่งประโยชน์ตัดตีมีตั้งปีประโยชน์กัดประโยชน์เหตุตกกัดเหตุตกกรรมประโยชน์กรรมอย่างนั้นคือได้เจริญจมุกเกประโยชน์นั่งคือประโยชน์และขณะนั้นคือบริยงปิญญูจำตอนนั้นขณะปิญญูแทนเตียดจังไกลนี่มีในท่าขนมไทยมวยประสาสดาก็อนาตบดักโนจังบ่จูบวิตรองน้าปลายตรองตอนนี้เนี่ยไรเนี่ยจังไรนี้ประโยคละขณะได้ปัญญาละขณะนี้จีละขณะกรรมเนี่ยจังตระลังเวชเนยดำใบในวุตเตนี่จีกิริยาบ่เบียละขณะนี้คือวิอัจฉริยจีบัตรปทิณเวทีคือจังตรีจันทร์มุขไอเนี่ยนี่กาพิธาไม้ท้าตียติปณะโรหดอตีนนางไอเตธาโดยเช่นนี้คือประสัดาตรงตราหายเนี่ยสัทธาราคือประสัดาวุตเตตรงตราหายจังบานอหะตรงตราตูลหายเนี่ยเป็นติยเตเมพันเตโรโหดอปีลังแกตุติยังไอเตธาดิชนะจังยังเมลิขนงเดียดจังลิขนงคือเชี่ยประโยคกรรมแม่นั่นเนี่ยติยเตปณะเตกหาปเตโกเลเตียนนังกลายนี้ยังเมลกลายนี้เตวัตมานาเตปนไตวิจกนงอัดนี้กรรมวิญวิจกนงสกดกรรมมูลเหตุบันยังทาวิจกนงกรรมกลายนี้ลูกรู้โดยสารเนี่ยเยอะไปใจนี่ลูกรู้เนี่ยนี่ตีเทียดเยอะไปใจเนี่ยจังบาลวิจูตกรรมไว้นะจังไกลนี่คือเมียนอัลลปนะพองเมียนนิบาตดาวสกไดพองนี่นิบาตพองเนี่ยจังยังโยนิมนต์นั่นนี่กระหับเตะมันเนี่ยกระหับได้ปนะโจนี่ยังซัวเลยกระหับซัวยังปนะโจเตียนนังรีเตียนเนี่ยโกเลคงตะโกเตคือเนี่ยตีเตะเนื้อแต่อ้อยรื้อยังแปรยนในขมายังพอนะแบบสูงยังนะมีปณะปณะนี่จกน้องปจนาถะจกน้องอัตถสูนะจังบาลอะไรนี่กราบตูทานเนี่ยบอกปดปองเราจำรานจังนะเตียนนางรีเตียนโกเลคงตะโกลเมย์คือขยมตีจิตเต้อ่อยนะเนื้อแต่อ่อยยังปลายยังเตอร์ตีจิตเต้เนื้อแต่อ่อยปนแต่ไหมแต่ถ้าจังปุตัวนี่บาลครูเตอร์แปลให้โยกเนี่ยโดยพิศาขมายังได้นี่เคยยังเนี้ยจักคอหมกปีตั้งนั่งคอจักนั่งคอเนี่ยจักแต่ทาหมอตั้งเตียนนั่งเมนะตั้งคอเตียนนั่งหรือเตียนนั่งเองอย่างนั้นเนี่ย
จึงรูปรอนในมรหอเตมอมุจิตเตียนเมียนใบจงองกออะไรเนี่ยนะครูเนี่ยกันเอาเจกังเนี่ยเมียนตักจุ้ยจึงบรุปีจังบานกดหาตุใบกดกรอยนักแล้วกดเพื่อเตียนตุใบตักจุ้ยใบจงกอกดเอาแดงจังบานหาอะไรอย่างบุกุลเพื่อเตียนอับสลายดีเลาะบองชีวิตลำใบเพื่อเตียนน่ะจังประโยคกรรมรู้เอ็นไม่รู้เลยนะจังสวายเจวิโยคเฮตุกรรมขนาดมุนชุดอามินมิโครเมนจึงกันแก่เด้อน่ะกะไลนี่ลูกครูมันอายรูปบานเด้เพราะเวมีนายรูปเด้แม่นเด้ลูกครูน่ะจังพวกอันนี้ก็ชีวิเศษสนะนะก็ชีวิเศษสนะของภิกขุนาได้จังក្នុងบัดอันนี้พิตกตานี่ลูกครูเตรียมมือให้ตํารวงเหตุទៀតจุงกาเวมีบัดกรรตกรรมลูกครูจุงกาอดมีเด้ภาษาในក្នុងព្រះវិន័យដាក់ឲ្យយើងទេអញ្ចឹងបាជាហេតុកម្មដែរកលែងខ្លះត្រូវមានក្រិតកម្មទៀតហើយក្រិតកម្មនោះគឺជាទូទៅយើងឃើញវិផុតបាន3មែនគ្រូវាមានទុតិយាតតិយានិងឆតថៃណាប៉ុន្តែនេះលោកអត់ដាក់ក្រិតឲ្យយើងទេអញ្ចឹងយើងអាចប្រែទៅនោះគឺនៅក្នុងវិន័យនេះអញ្ចឹងមានថាប្រសងគឺភិក្ខុអ្នកឆ្លៀសភ្យតេអ្នកភិក្ខុណាគឺភិក្ខុភ្យតេអ្នកឆ្លៀសប្រតិពលណាប្រតិពលខ្ញុំប្រែប្រតិពលមានថាមានកម្លាំងតបតមានថាវៀងវៃពូកែអញ្ចឹងណាញាពេតពូក៏បីឲ្យដឹងប៉ុណ្ណឹងគ្រូតែប៉ុណ្ណឹងតឲ្យដឹងប៉ុណ្ណឹងបាច់ញាំងឲ្យដឹងទៀតក៏បីឲ្យដឹងណាកណាពីខុណាកណាអភ្យទេនេះក៏គុណនាមគ្រូអានេះក៏គុណនាមអានេះក៏គុណនាមនេះអានេះនាមណាកណាអានឹងមែនទេអានឹងហៅថាអនិភិតកតាកណាចាហេតុតើគេមានករតកម្មកន្លែងខ្លះមានកន្លែងខ្លះអត់មានទេលោកគ្រូអត់មានទេកន្លែងខ្លះមានកន្លែងខ្លះអត់ទេចឹងអានេះវាដើរតួជាអនិភិតកតាកណាលោកគ្រូដើរអនិភិតកតាវិញកណាដល់ទៀតបើទេណានេះប្រែសង្ឃោលោកគ្រូសង្ឃោរីប្រសងវិញណាវិខុណាគឺវិខុភ្យតេណឆ្លៀសគ្រូដែលឆ្លៀសបដិបលេនមានថាប្រតិពលណាអញ្ចឹងញាពេតពុព្រោះនេះវាចុះនៅក្នុងញាធាតណាពេបច្ច័យលោកគ្រូនេះនឹងតពៈបច្ច័យណាណាអញ្ចឹងមូលហេតុនេះបានយើងអញ្ចឹងដោយសារតែតពៈបច្ច័យវាចុះបានតែកម្មវិជ្ជាហេតុកម្មវិជ្ជានឹងភាពតែប៉ុណ្ណឹងទេវាមិនអាចចុះក្នុងកាត់ហេតុកាត់បានទេតើតងបច្ច័យវាទៀតគណាអញ្ចឹងដល់ពេលប្រយោគភាពប្រយោគភាពអឺមកពួកអីប្រយោគភាពមកពួកគណាមុនជីអាណាមីក្រូណូមីក្រូមកមកប្រែនេះនេះលឿនណាណាមុនតស្មាអច្ឆតិយាទុសង្សំបត្តិ
สัมเป็นเนอธิเวทนาคันติยังเทียบเปลี่ยนแต่ตอนมาพระแห่งลมก็กระเลนเนวิบุตรสัมปะสัมเป็นเนกับกันตรอตสังโตอาคันติยังการทำเตรียมทำตะเพียงกับไปขัดโนอาทิเวทนาคันติยังน้องอาทิเวทนาการใดโตอันเกลเรียกว่าต้องตุ้งหน้าน่าสาธุน่าเตยนะอันเป็นกายไอ้ที่คณะกรรมการยุบไทยมันเตยเตยน่าจังไกลเนี่ยพี่วิจิกะจานะครูไกลเนี่ยนะคือมีในท่าจิตตูเตอร์พี่วิจิกะนั้นยังไต่เคยนะครูมีในท่าวิปราอักกรรมเทียดจิตตูเตอร์ปนแต่ในขนมอัฐกถาไอ้จงก้าลุกปรากรรมก็มีได้กรรมเทียดมีได้สกรรมเทียดนะจังวิอาศัยมือตัดตะพิบประโยคจะสลายเนี่ยครูกลายคลาคือยังมันอายดักประเทศมองวิอัตราบานจังแปรเจียพิวิจิกะตอนนั้นปนเต้กลายคลาคือยังเตอร์ลางยังเตอร์น่ะจังอันนี้กลายเนี่ยคือวิจกน้องอาการมาเทียดได้ครูท่าตับเปียงคืออาการมาเทียดได้ให้บริษัทยีเปราะชาติเว้นคือวิปราะแต่อัตโนบัติอัตโนบัติเอกบัญชนะแต่ไม่ยางดีให้วิจโยยะไปใจสำหรับอักษรนะวิจโยยะไปใจสำหรับพิบให้นักเตะอัตโนบัติเอกวัชนะตามยางเตะจังเล็กขณะไปใส่บ่เบี้ยจิตตุเตอร์คืออักการมาเทียดจังดอลนาตเรียจังกรงปวยแปดนะนี่นี่ลูกครูนี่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 อันนี้สรุปเลยตรมตรเวลครูตรเวขออะไรนั่งใต้ยังพอพอนั่งเลาะกันหน้าครูอะไรเนี่ยนะอะไรเนี่ยครูมือเนี่ยอะไรเนี่ยนี่นี่เคยอันนี้อันตะโดยที่พูดในยังตอนบานเรียนอย่างนั้นครูมุกเตียดอันนี้คือสำคัญบ่มนองเนี่ยอันนี้ก็เลาะกันหน้าได้ครูเนี่ยเห็นไหมจังอันนาตเรียยึงมูลให้ได้ยึงดังจุงก้าวไปอาชีฉัดไทยជាសម្បត្តិដែរណាបើចឡំប៉ុន្តែយើងស្គាល់ប្រយោគអនាតរៈបានដោយតតងសក្តីលោកគ្រូអញ្ចឹងយើងមានន័យថាអនាតរៈនេះមានន័យថាម៉េចលោកគ្រូអនាតរៈមានន័យថាមិនអើពើមានន័យថានៅក្នុងប្រយោគហ្នឹងប្រយោគធំមួយណាប្រយោគធំប្រយោគធំលោកគ្រូប្រយោគច្បងយ៉ាងថាមែនខ្លោះនេះអខេរកូលលោកគ្រូនេះអញ្ចឹងประโยคท้องบอกวิญญาณเนี่ยนะจังลูกครูกดมือในบอกวิวิอาเปอร์ตรอเนตเต้ลูกครูรอเนตเต้จังสักใดในประโยคท้องเซงสักใดในประโยคอนาตเรศเซงยิ่งมีทางวิญญาณอาเปอร์รอเนตเต้ในเป็นนาได้เก็บประอนาตเรศคือมีทางสักใดปีนึงอัดโจกเนี่ยเป็นได้โกนยุ้งไปจังบัดจังวิญญาณมีนตุ่มเนตตุ่มนองเนี่ยเต้นะจังนะจังยังมือประโยคพองคลายจะลำคลาอาธาอาคีโรคโกริงโรคของพระอุปจิกาลาให้ดอลเนี่ยไหมเนี่ยไอ้ดอลใช่ไหมเนี่ยจังอ่ะจังเติมมือสุดใดบ่เบี้ยยัดจะลำผู้อาคาลังบาโลกบานอย่างนี้
จังจังมือใดตาวิมินตมเนตมนองเครียกอดปวนาตระวิมันเอาเปิดโรคนี้ดีมีในทางไรเนี่ยโลกมันดีแม่โลกมันเป็นธรรมมันดีมันกันการดนตรีนี่มันธรรมมันดีอย่างเต๋ออาแค่ในกันลองเต๋อรบกันแล้วสักใดปีนี้ตมเนตมนองนี้ดีก็น่าก็น่ะอันนี้วิ่งเจอครูอันนี้สมานตัวนี้ตาเฮดอันนี้ครูเฮดนะเฮดบอลโลกอันนี้พอลก็น่ะยังมันเวียดเอาเปอร์คนนี้หน่อยน่ะโดยซาแต่มันเพอมันเดย์นี่บานโรกาลังยังน่ะเฮดก็น่ะก็น่ะก็น่ะยังเวียเจอเฮดมวยสักใดนะเฮ้ยลักษณะมือเซ็งจังน่ะเอาไปยันเนี่ยเตยนะครูน่ะจังเตยแปลท่าเฮ้ยมือเทียดจะตูเตยขมายยังแต่จูบอะไรนะจะแปลอะไรนั่งไงครูเอาแต่จูบอะไรนะแปลอะไรนั่งเอาเป็นประกันเลยจุงก้าลเอาประเทศนั่งอะไรเนี่ยซาวเทราดีประเทศอะไรนั่งครูบะมีนลักษณะเตยแปลตั้งจังเตยรอจังนะขมายยังนะคนไทยมันดังท่าไทยหรือก็ภูมิไอ้กี่แปลมาดีบะเมียนลงครูนามปีไทยไอ้กี่แปลมาคนขมายเยอะคือตุ่มลบตือตรองจังเมียนครูยังบางนาทายัดจะลองนะยังมันยังตรวจสังเกตเมื่อถ้าเต๋อยังกูโยละกันนะหรือก็กูโยสัมปตินก็น่าอย่างนั้นให้ตีปูมุ้ยกรงไปแปดจะไว้นมสรกโน่เลือกกันนะน่ะนมสรกมีอะไรนมสรกก็น่ามุนมุนน่ะน่ะอันเลิศจ้ะน่ะนั่งไอ้พนมสรกจ้ะมุนน่ะไอ้น่ะน่าลูกครูพร้อมสรบนะพร้อมสรบอันมีเงินนะจ๊ะลูกครูเชิญมาในม้าบ้านนี่ลูกครูประยุกต์นี่นี่น่ะบางครูเรื่องต้นไม้ที่มันต้องเปิดเติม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 เ
เนี่ยครับก็ต้องรู้อะไรจังมันจังเนี่ยเอกาทิวสังขนงไกมวยธรรมสวรรค์เนี่ยการกิริยาสังขนงท้อวิหารขนงวัดโคสิเตคือเกคุสราหารเปลี่ยนน้อยเปลี่ยนอาหารโคหายโคเตละความต้องไอเตชาดชาโคเตมันเรียนก็มาร่างธรรมสวรรค์ในกิริยาสังขนงท้อโคสตังคือเกโคสนาหายตวัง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 ริเนียตวังริเนียตวังริเนียกำมีสัตเซมันเติมธรรมสารนาการตีจะตีสารโลทอตีเงียงลองเรียนการเรื่องเรื่องคือท่ารัดตั้งรัดตั้งลองเรียกให้โปรดท่าให้เงียงของร้านนักสกามันอ้ายก่อนต้องมาเตอร์เอกตอกปีมุ่งเนี่ยเดียวเวนัสโรกิริยาเนี่ยปารุปนัสสันในสมบูรณ์ตับบ่ไม่ได้เด็ดบ่อะไรเด็ดกูบ่สาธุสาธุบ่จังลูกครูแปรเนี่ยจะบ้าให้มันนะให้กันเลยเนี่ยบานปีอย่างอะไรเนี่ยครูว่าท้าอุดิหุรุท้าตวังรีเนียงไทยติดกันนะตวังรีเนียงก็มีเสสหนึ่งเตอร์เนาะธรรมสวรรค์การกิริยาสดับมีการตีจิตตีสดับในบทรัตตังพรหมวิริยยุบหรืออย่างนั้นสู่เรียกนักสู่นะจังกบาลได้กุฎบ่อยปิ้งใดหนึ่งจังนะแต่แทนมาหรือถ้าเนียงตสดับทองพรหมวิริยยุบไว้ให้อะไรนี่คือจิตลักษณะประโยคเพียบไหมนะเนี่ยนะประโยคเพียบเนี่ยนั่งตรำตรายอย่างนั้นได้เต้นนะจังสรุปมาลัยสรุปมาลัยมีครูองนาอันนี้ยังเศร้านี่ด่าปลาตะเมาก็ได้นะเนี่ยนั่งไงปลาตะเมาพัดเตี๋ยวเศร้าอย่างนี้ต้องนะอันนี้โจลปลาตะเมาพัดเตี๋ยวเศร้ามั้ยนะนะปลาตะเมาพัดเตี๋ยวเศร้าปลาตะเมาพัดเตี๋ยวเศร้าพังนั่งไงตัดทะ
ปาดนาวเคยตัดขาตีสอบปาดนาวเคยสอบมาปาดนาวถึงลายปีนุ่มเกียร์ทางเราเกียร์ทางถึงลายตัดยาวใบโบเตอร์โลโก้ให้ใจเนี่ยใบใบคันเตอร์ละอ่ะนุ่มปะเกียร์ดาวอาลูกอาลูกเกียร์หลักอาลูกปะเกียร์ดาวติดใจอาติดเงี้ยใจเป็นชัยมาเมียเป็นชัยชนะเนื้อแล้วก็เตาถ้าแต่อาเล็กน้องตลอดตลอดจังเอาวางเตียงปานเดี๋ยวเราทำเรื่องชั่วเอาวางเตียงปานเดี๋ยวเราฉันมาปลายตะลีวัสรูมันนะปลายไหมปลายตะลีไหมปลายตะลีต่อไปในเจียนี้แต่เราไปเจอร้านตัวนี้ไม่แปลงลองตีนะมวยชาวคานเตะสักชาวปาเตมอลแต่คันเตะเลยหรือไม่เตะตะค้างตัวสเตย์อัพทนปาระมังเชียร์คนเชียร์ดอกดำอาการนั่งเลยเกิดจากมันเพ้อสัตว์ป่าปัสสะในองค์กรบ้านนั่นองค์กรบ้านเป็นพวกอันดูเวียตัวเลยเกิดจากมันเบียดเนี่ยเราเตะอันดูปกเพียตัวอันดูปกเพียตาเลยเกิดจากมันโจทย์ตัวสำลักเนี่ยเราเตะสำลักมันกว่าห้างจังกลายเนี่ยจุยสมรวนจังนะกลายเนี่ยบ่มนอมออยืงโยนัทธิรณะจังประโยคนัทธิรณะก็ยืงจัดเจประโยคมุ่ยได้คือประโยคนี้คือคือสำดาวโยกสกใดขังเลยจำนวนจราโดยนักนงธนาเนี่ยนะจำนวนธนาการนัทธิรณะต่อไปนัทธิรณะเยอะคือโดยลูกครูเลิกปลายมุ่ยจังนัทธิรณะนัทธิรณะเยอะเติมมิ้นเติมเนตเติมนองจมุ่ยนังนัทธิรณะจังยังปลายในมิ้นเติมเนตเติมนองเห็นไหมอดมีนในกรุ๊ปที่อดมีนกัดเด็กกัดสักไรปีนึงเต้น่ะจำนาวมนุษย์ต้องอ้อกิเลสยมมนุษย์มวยมีเห็นนะจังไกลเนี่ยลูกครูเมื่อเคยเนี่ยกิจจังยี่ปีปีจังไกลเนี่ยยังไอ้ปลายรูปกบาลเนี่ยลูกครูตีตุวิโทตระจงกบาลเนี่ยด่าเฮาเต้นะกบาลเนี่ยน่ะรูปในม้อวาตปาตมกุติสาวจ้าอาณาปาติมอคติสาวจักบานตุวิโทโฮเตเห็นเดิมน่ะอันนี้คือยังเติมไปจบสาวปาติมอคติสาวรีปาติมอคตินุยังย้อนตัวรูปหมอเจี๊ยปาติมอคมีนประการปีอย่างคืออวัตมุ้ยเฮนังอาณามุ้ยยังกลายตัดทะนี่คือลูกเรียงตัดทะนี่คือลูกบ่มน้องตะเลอลูกครูนะบ่มน้องตะเลอเนาะการน้ำบ่อยยังมันเคยสกัดขังเลอเต๋อลูกครูอาจแปรจะตบานตัดทำบรรดาบานเนี่ยลูกครูเห็นนะเติมมือสกัดว่าลูกแปรลูกครูแปรต้องคือจุ่มนูนกินยีจานบุกเนี่ยเต๋อให้บังกิจตัดทำเลยนี่คือตัดทำนี่คือยกสกัดขังเลอเลยให้ขนาดจังยกให้ลูกครูเมื่อในเทียนเนี่ยอันนี้คือจีนัดเทียนอะไรอย่างขนาดจังแปรไม่อ่อยเติมนัดเทียนนัดเทียนอะไรอย่างจังกลายเนี่ยดำเบย์เนี่ยเมียนี่จังกลายนี่จังโจท้าบอนดาปาตมอกคดเตะแตงลายปีนุเนี่ยอันนี้มวยอ่ะจังลูกครูบอกแปรแต่ตามในบอกวิ่งตะแปรในสั้นจังจังมันอายบอกลูกครูยิ่งบอนดาปีให้ลูกครูมาเลิกอันนี้ไปเนี่ยต่อวิโยสักใดเงี้ยเด้นัทธิรณะนัทธิรณะยะโยกเงี้ยเด้ทำไมบ้านลูกครูปนแต่วิโยนั่นคือวิตรมีนตุนตุนองเพียงจังน่ะนั่งไงจังลูกครูปลายอันนี้รู้คือเตาแต่ยวนนี่น่ะปูนัทธิรณะนัทธิรณัยยะนั่งจะมือแล้วนั่งแจ่มยวนเนี่ยเส้นลูกครูอย่างนี้นี่ริกิธาแตงลายใบไดโลกโพลหายได้ในทำไมท่านเนี่ยคันเตปรมังเตตคาสัพพะสักการังอนุปเวโตอนุปเคตโตเอเตอตินีมินในท้าคันเตปรมังเตตคาโดยเฉพาะจดาวเนี่ยนะจดาวม้าบานตัดทะในสันเนี่ยบอนดาปาตะมอกต่างหลายปีนู้อ
อวาตปาตะมอกข้างนี้ไม่ชมทะอวาตปาตะมอกออยวิสังโยกนัทธิรณะธีรยะออยโจกนี่นั่งพวกใบยึงพวกสักใดปีนั้นวิตรมินตุนะตุนองคืนนั้นครูนัทธิรณะนัทธิรณยะยังเลิกจำนวนรวมม้าเลิกมุ่งมันใหญ่ดอกเปลี่ยนนี่ยังเลิกจำนวนรวมมันใหญ่ในไปเนี่ยได้สักใดยังจังใหญ่ปีจำนองพระยังอันใหญ่ได้ยังโยบเซนอยู่ขนาดทำไมอันใดเดียวโอเคทำไมไปยังแปลนะโยนในทำไมปนแต่ปนไล่ไปยังกึศตามสมพวกเราบอกวีวิมินตุนะตุนองคืนอย่างน่ะดอกเปลือกครูสมพวนคือสมพวนวิมินตุนะตุนองคืนหนึ่งได้ยังเห็นปลายยังก็ยังอ่างตะลึกปลายสมปอนสมปอนนัทเทระนะนัทเทระในยะบ่อนเนี่ยไม่รู้มีอันนี้บ่อนเนี่ยจังลูกครูมีตัวอย่างเนี่ยนัทเทระในยะเนี่ยแม่เนี่ยนั่งอ่ะเวียวิ่งเจอครูสักใดวิ่งออกเตะในเขียนนะมีในท่าในยีปีปลาแต่เมาในปลาแต่เมาหนึ่งเห็นนะออกตีนโจโจเขียนเตะตรงเพลิงสมปอนได้ครูเห็นนะตีนโจเขียนตัวได้เขียนเห็นนะนี่คือการบ้านอันไอเดียครูปนแต่จังเอาเวียตตามลักษณะสมปวนนัทธิรณะนัทธิรณัยยะยังมันปลาอันนี้มันอันนี้สัตตมัยนัทธิรณะขนมอันนี้สัตตมัยนัทธิรณัยยะระบบอันนี้วิ่งไหมนะวิ่งยังไงบ่าวครูยังมีตาหนูขบาร์ดเนาะนั่งไงยังต่อติดยังสรกมาไล่รู้ไหมจ๊ะสรกโอเชื้ออ๋ออันนั้นดักพวกกระดมัดอันนั้นไสาธุครับหนึ่งกลายนี้ยังมือละประโยคอันทำพูดจะตูเติมเมียนตะตูยังละครูประโยคนึงอ่ะ
รายกำรอขึ้นจูบว่าอยู่อยู่ตัวมีมุ้ยยังเติมยังบานนักนงวิธีแปลไหลลูกอัดส่งครูจูบยกตัวมุ้ยเดย์เห็นไหมยังไว้เดายังนี่คือยังศึกษาเมียนจูบเนี่ยนักนงเพียบพรำเห็นไหมกลายนี่คือประโยคนั้นคือปลาปลาบทเนียมเนียมก็คือบทตัดยาวพอดอันทำพูดเฮ้ยกิริยาสับวิโดปุอันนาเตรเลกันนาเดนั่งเฮ้ยตุ้มรวงว่าวิปลายเมียนแม่เนี่ยปลายเมียนจังเมียนในทางไกลนี่เมียนทางไกลอาการะกาตามตำนาหนึ่งเมียนทางก็กระดามดกดมันไอ้ดำใบแรงเมียนทางบังไปยังไงยังทำมันไอ้บังเนื้อซอบานเลยเฮ้ยก็มันไอ้ดั่งโจเมียนทางตุ้มเลี้ยเนื้อซอได้หนึ่งจังไรเนี่ยมีนจังจุนีมีนทาจังจุนีเนี่ยมีนจังจุนีต่างหลายหาดูจิกาบะเฮยมีนตักหมดกาโฮจันยมปีหมดอะไรเนี่ยจังไอแปรไม่ไอซอมกลอนตะรุเป้าอัฐาเซนะบอร์ยังแปลจนเมียนรูปบะโชโชเนอร์หอยบานครูไอเตย์อย่างนี้นะคนไทยจะตูเตอร์ก็ไรเนี่ยครูบอร์ยังแปลตร์ตามบอกเวียนเหมือนเดิมนะกูได้หดว่าหนึ่งดำใบอ้อยเป็นไรนั่งเวียนเมียนสมพัวบอกเวียนนะอย่างนั้นจังจังแปลกลอนตะรุกปอนนี่วิกฤตการขนมหดว่าเตอร์หดว่ายังแปลสมานาการก็บานในบะจังหอยเตย์เมียนรูปโชจีเนี่ยมีนลุกโชอย่างนี้โชนเฮยจังน่ะดังอ๋อเฮยครูแม่นะตุ้มบุกเตี๋ยจับอ๋อเฮยตุ้มบุกเตี๋ยครูขนาดนี้ประโยคนี้ก็และขณะพิเศษได้ครูกิริยาประโยคกิริยาประธานในนี่คือมีนปลาในครุ่งทองบอดไอปันใต้กำรอจูบปลายแปรยังอาจจะลองบานเนี่ยเคยอะไรนี่ลงใจจะตู้เต้อจานแต่กิริยาสับเวียประกอบด้วยฟ้าเมียนทาพเจยะปัจจัยว่าพเจยะปัจจัยเฮ้ยดอนเมาแล้วครูเหรอนักดอมตีเตี้ยโอยังจังหวัดแขกยังกันนับไปอยู่ดาตูให้บ้านหน่อยลูกครูมือกันเลยเนี่ยเคยกิริยาสับเวียปีเคยเนี่ยก่อนรบปีเนี่ยเกี่ยวสำลันเนี่ยเตอร์เมากิริยาสับทมเวียกันเลยนะลูกครูนะเนี่ยลูกครูมาเลยเนี่ยเนี่ยมีในทาสตวาเนี่ยคือเวียกุกรองวิโยกเอาเนี่ยตเวกลปตาเนี่ยเนี่ยจังบานเอเกาจำนวนมาปีเนี่ยจังมันเนี่ยเอเกาเหมือนคุณเคยยังกลายเนี่ยให้กระทาเกลียปะเทียนอันใดเนี่ยกลายในมอรู้เนี่ยจังกลายในลางปะเทียนเตี้ยมอขนาดเราหดเราจอบเป็นเตอร์ให้เนี่ยมันเตี้ยเราคุณเคยยังเนี่ยอันเล็กลายเนี่ยไอ้น้าเกลียปะเทียนอันใดบ่เวียเคยเอกวาจนะเคยยริเชียจันติตวามอเนี่ยวัดวากลายนะกิริยาบ่เวียนะนี่ครูจังมีในทัพปริจิกึดทานแจกึดเฮ้ยก็บ้านโปทานแจจังปะเทระจังปะเทระนี่ประโยคลักษณะไงปะเทระจังเตอเนียงเคยยังครูเนี่ยดัดมาเคยมีเนียงมือเดียดจังฟาอะไรเนี่ยเวลาตู้กิริยาปะเทนันในจังให้ทัพประโยคกิริยาปะเทนันในนะขนาดสารีเนียงหมอสารนี่เรื่องอันนี้เรื่องกองนาทีนเนี่ยขนาดได้เติมบะใบบุคุเชี่ยสำลันเนี่ยครูจึงวิมีนบะประกรรมใส่มือจบกลุ่นโหดขนาดอย่างนี้ขนาดจึงคือบะประกรรมลุกจบโหดโหดดอกเงินสกิมเป็นดะจังหันนะเคยมนุษย์ใส่ได้จบโหดนะมากรองที่ลูกครูมือไปยกมือเทียบลูกครูลูกครูไปยกเทียบครูขณะในประโยควิกฤตกตาเนี่ยขณะเคยจำนวนไปใส่ไปใส่นี่ลูกครูได้เคยประโยคในเตะเริ่มใบเตะเนี่ยนะวิกฤตกตาเนี่ยคนได้ประโยคเนี่ยลูกได้เคยไงนี่ลูกครูน่าเลิศน่าหนุ่มดั่งอาสะยันเตอร์ครูโดยท่าตัวเนี่ยบาปเซนนี่ไปเป็นอุตหอเนาะ
ดูอัดเสกเคยลูกรู้เนี่ยอันนั้นสำคัญจะลูกรู้อุทาบทคนนี้มั่วอัศเทียบนางมุกเวียขนาดโดยไม่อุทายังใจท่าอุทาอัดเทยอภิรุปปออัศยังลูกรู้เนี่ยนะยันน่ะสตรีนี่จินเนียมีนรูปก็ไม่จินเนียมีนรูปไอ้ยังลูกรู้นึงอ่ะอัศเทียบในใจยังมั่วขนาดเนี่ยครูคนนี้เฮาแต่อันนี้สรุปเลยวิกเตกตาการณ์แบบเช่นครูคิดเตารูปคือจับปีนี้ต้องตีนรูปต้องอ่อนตีนปีนี้ต้องรูปต้องอ่อนอย่างนั้นก็นะเจ้าคณะจังเนี่ยประโยคในมวยครูเนี่ยปกดามันอะไรเนี่ยประโยคนี้ก็เฮาประโยคไอ้ครูได้เคยนะครูประโยคนี้ประโยคนี้ก็มีตัดได้คือเฮาใส่ประโยคไอ้จังวิกเตกบุตรกรรมจังประโยควิกเตวุตกรรมแม่นี่คือลักษณะข้อเกลครูเนี่ยกลายเป็นระเบียบปราบกระเทียดจิตตุเตอร์น่ะยังดับไปยังแปรครูแปรนั่งเลยจังยังแปรอะไรเนี่ยครูภายท่าพันเตบอกปปองลอยจำราจังกกระดาษมัดเตาเนี่ยรีกกระดาษมัดกระเป๋าคือประดมีเพียตรงเพอหายหลักไรนักรู้นะอาการก็อ้อยจีเนี่ยมันเพอหรือก็อ้อยจีบกุลมันเพอครูนี่มีนปลาตรงอัฐกถาก็มีนปลาได้ก็น่ะไปตัวจังดอยอมนายนวบวิจัยครูตรประตัดอันนี้ฮะปานาตปัตตาการมาสะเนี่ยคือเนื้อไปนักรู้นะผู้นวบวิจัยผู้ไอ้คือประกาศบานน่ะชัดไทยนะอันนี้ก็หาท่าปะกติวุตกรรมแม่ปะกติน่ะจ้าอภิโยกรอมนี่อันนี้ก็มีนตักตุ้ยได้ละครูนี่มีนตักได้อันนี้ก็หายังปลายอภิโยกไอ้เกลือครูนี่นั่งไอ้วิกติอันนี้เปิดตาเนี่ยอภิโยกเพียบละครูกันนี่อภิโยกเพียบวันใต้อภิโยกเพียบมีนวิกติกตาได้ประโยคกรรมก็มีวิกติกตาประโยคเพียบก็มีวิกติกตาได้เห็นไหมจังอันนี้มีในครุ่งเมืองกุลบันเจริญน่ะในครุ่งเมืองกุลสมบูรณ์มีปราบปราจังอะไรนี่ยังแปลทำไมเลยเนี่ยพระมีวิโคต่างหลายชโมทาคือวิโคจังกบเบย์จินเนตได้เก็บดาวบ้านดอกงี้ดูជាเรียถะអញ្ចឹងកន្លែងនេះបើយើងសម្ព័ន្ធតែមិនកន្លែងនេះគ្រូបើយើងប្រែថាឧបមាវិសេសណៈមូលហេតុបានយើងថាឧបមាវិសេសណៈលោកគ្រូគិតនៃកន្លែងនេះណាកន្លែងនេះមានន័យថាភិក្ខុក៏បីជាបុគ្គលគឺគេក៏បីទូមានដោយល្អនេះដូចជាព្រះរេតធៈបាទនេះវាស្រួលទេនេះមែនទេបើយើងឃើញនេះវាស្រួលទេនេះនេះអត់អីទេប៉ុន្តែកន្លែងនេះពួកวิกติกตาก็มีอุปมาวิกติกตาได้ครูก็น่าบ่ลูกครูสมพลจังวิหะโดยจิตชายปีบอดประเทียนไปបើយើងប្រែជាឧបមាវិសេសណៈយើងគួរប្រែជាវិញមនាលវិខោទាំងឡាយឈ្មោះថាវិខោដូចជារាធៈបើយកទៅអញ្ចឹងបានអញ្ចឹងគ្រូប្រែត្រូវគិតមែនតើនេះគិតមើលប្រយោគហើយគិតមើលផ្លូវសម្ព័ន្ធផងតើយើងអាចចេញទៅផ្លូវណាមួយហើយអានេះយើងអាចប្រែថារាធេណៈភវិតពាំងវិយបានទេលោកគ្រូ
รือก็รีเทนวิยะพวิตาเปียงบ้านนี่เนี่ยไปตะบานนี ยังแปลยังบานไปยังจังโยนยังบานเห็นนะปนแต่ออยจีอุปมาเวเซสนาบอบคุชายนะครูชายได้ได้ยังมันตะตรึกเพลสมพวนเมียนเมียนเคยมาตรวจไม่ได้หนึ่งนะปนแต่ยังกึศปัวทำได้ยังนักศึกษาจังจังออยวิพิกึศถ้าตาวิอาเตอร์เพลหนึ่งซ้อมไหมปัวนักปลายยังบานสอสเซ่เฮ้ยบานไตฮะนี่วิจิลักษณะฉันหลอกบ่ฮองมอบเซ็งเซ็งไปนะนั่งยังศึกษาหนึ่งจังขณะวิมีนและขณะใต้ตัวอยู่ครูยังประโยคใส่ใส่เซนให้ใส่เมียงกุลเมียนปราปราวิจิกรจานะขณะน่ะจังเนี่ยจูบประโยคยะตะนะครูเนี่ยประโยคยะตะเนี่ยสมบูรณ์ใบดอกจานเนี่ยประโยคเนี่ยใบดอกสมบูรณ์ครูคือเซสไตล์แบบนั้นไงน่ะเซสไตล์แบบจังจังครูอาจแปลประโยคนี้มาทีเด้น่ะยังแปลไม่จะตูเตอร์ทำไมยังแปลบ่เจ๊ะนี่มวยคือยังเคยมาสไตล์ตัวมวยติได้ตัวได้ติพวกประโยชน์อเมนและไอ้ปลายแต่บ่ยังเจ๊ะใบประมาณนึงตัวเลอะทะเลอะนะใบดอกเมียนตั้งจังตัวปนังนะเอาติดจับให้ลูกครูไปนะตอจะตูเตยยังแปลมั้ยเห็นนะตอตอตอมาแปลซะมื้อนึงลูกครูจะตูเตอร์ลูกครูปลายจังเหรอตุ่มหลบเยอะไงตุ่มหลบไฟเยอะไงให้ลูกครูจ้าๆตุ่มปลายเป็นมุนจังได้ลูกครูลูกครูตาอันนี้ครูยังปลายครูเซ็งๆขี้เหี้ยเยอะลูกครูปนแต่การกึศการเตรียมพิจารณาลูกครูอย่างนี้นะสำหรับธรรมะปลายเจวิญมีในท่าเจตุตุผู้ยังสตออังครูอาจารย์ต่างอ่ะอย่างนั้นปนแต่แต่ซ่อมหัดพอกอดผู้บางคณะคณะกึศเจลูกครูโดยทราบกลายนับยกเยะนี่จับไปเยเนี่ยน้องเตเนี่ยเนี่ยลูกครูแม่นะตรงนี้นะอันนี้ยกเยะจังประโยคตะปีนาเตอร์นั่งไงตั้งปีนาเตอร์จังตุ่มรวงโบราณยังอันนี้เป็นทางทาคางปฏิมินเจคานอมไปเจ้ก็หาทาตะวิกรบกรบเยอะ
การนาการการนาแปรกรอบยังคือเกี่ยวไอ้กัดสักใดเนี่ยเต้มีท่าแปรกัดบอลให้ต้องอ๋อให้แล้วคณะประโยชน์ยังคือแปรบานตะปีอย่างเลยตีมุ้ยตัวตัวรูปตีปีตัวตัวมันรูปแปรบีบนักบานอ๋อเนาะอันนี้สำหรับสมานะแต่แปรยังบานสตาร์บานเบอร์คณะแปรจ้ะใช่ไหมจิตตุเตอร์มีนิธาลงดับนพเพลมีเพี้ยตรงสเลียมีนาสเลียดอกนงปปวันสมัยการยกนักบาสอังจีวอนี่โจตรอกแม่นะการนักการบาสโจตรอกโดยสามวิกรอบโจตรอกลูกครูอัดแปรกรอบมีนิธาเย็นนะสัทโทตนาสักสกัสสะนเวสนังเตเนี่ยไปโจมาเนี่ยจิตตุเตอร์ทำไมยังแปรทาโจตรอกนึรีหรือก็ดอยบันทึกจิตุตักไปกัดจังงออะไรเต้นเนี่ยก็จะไปติดสัตว์ทำไมพอดนงรีได้ได้จบเดือนยังไงนั่งอ่ะบาร์แปรงจังสำหรับเพียงกว่านะบิลออจิงอย่างนั้นมีในท่าจิตุตักจะไปทำโจตโรกเมตานงรีนูเวรบอสสักยะชโมสโทตเนี่ยมีนขนงจมไหนนาเมียนเมียนขนงเตือนนาขนงเตือนหนุน่าให้บำมวยเตี้ยนี่หาตัวตู้รูปตัวตู้มันรูปเมียนในท่าอปสังกมิโจตรอกหายเจ้าเซนบานแปลในลูกรูมันเนี่ยบุกแปลกิริยาศัพท์เนี่ยบานออกมาบานเย็นนะทานเนนนะขนงตีนะเตนะทานเนนขนงตีนุบานเตืออย่างนั้นอันนี้เชี่ยกุมนัดเด้มันทายังเตืเด้ลูกรูอยู่นะวันนั้นจิตตุสนะบอกกันนะเด็ดทรบปลาปลาตอนหมอนนั่นอายะตะประมาณเตี้ยอันนี้ปลายตูมีนธาตุตูรูปมันตูรูปอายะตะในเจ้าในครูหนูปุ่นนี่คือตึงรวงวิบใบยางมือประทายมันเตี้ยนั่นครูหนึ่งนะน่ะไม่ลูกครูโยไม่ได้ลูกครูอันนี้โดยจะยังใจอิ่มเลยบัดไปสอดนี่น่ะจังขยงกนาจิจงกรอยสมขมาตุลูกครูกรุปอังให้สมขันเตะไปตัวปีสามนะนิสัตนิสัตตังอ้อใช่ไหมนะกลายกว่าขาดจนหล่อตรองนายังสมขันเตะไปตัวจึงสมกราบไฟมุ่งกุ้งนะวิธีแปลเลยลูกครูกันนะกันนะวิธีแปลเลยนะลูกครูนะเนื้อเมียนอัฐกถาเป็นขนาดบันดาอย่างนะนะบอลครูเจ๊ะเด้ตั้งโดยตึกเนี่ยขนาดขนาดนั่งขนาดใจเลยบอลไปสอดได้ขนาดปลายทรอบอยู่นะอะไรที่คุณหมอเตรียมบอลจับไว้ยังบางสายจะตาตรวจอ้อมในสุภาพโรตีสัตว์ต่างๆจังปวงกายตาลายเงาสิใดตกสมอเจียสัตว์บานสิใดตกเตะเนรภัยสมอเจียสัตว์บานไทยเตะไอ้เนรสิใดสอบสมอเจียสัตว์ได้สอบตัวทางโมตีสาธุเนี่ยประกาศเตียน